다이아 그 부분 이게 아니야? 모르겠어. 자 여러분 마지막 마지막 네 사운드 체크가 이제 또 마지막 곡을 남겨놓았는데요. 네, 이 날씨하고 가장 잘 어울리는 것 같아요. 그래요? 네. 진우 씨 네. 가장 잘 어울립니까? 저는 그렇게 생각합니다. 약간 피크닉 갈 때, 예. 여행 갈 때 듣기 딱 좋은 노래랄까? 오 굉장히 기대가 됩니다. 네. 어떤 노래일까요? 자, 사운드 체크 마지막 곡! 네. 지금 날 찾아가고 있어. 렛츠 고!